ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 5 เดือนพฤศจิกายน พุทธศักราช 2566 November 2023 ก็วันนี้เป๋นวันอาทิตย์ เป๋นวันหยุดนะ หยุดก๋านหยุดงานของข้าราชก๋านสถานก๋านศึกษา แต่ปี้น้องศรัทธาประชาชน ป้อก๊านายขายเกษตรกร จาวไร่จาวนาก็ทำกั๋นไป จ๋นกว่าว่าร่างกายชีวิตเฮาทำบ่ได้ แต่ว่าเป๋นงานอิสระ งานก๋านเกษตร งานปลูกงานฝัง งานทำก๋านก๊าขายนี่เป๋นงานอิสระ อิสระแก่ก๋าย อิสระแก่ใจ๋ แต่เฮาต้องเคลื่อนไหว ต้องทำงาน งานคือเงิน เงินคืองาน บันดาลสุข ญาติโยม ก๋านทำงานคือก๋านปฏิบัติธรรม เมื่อเฮาทำงานก็หื้อได้ปฏิบัติธรรมไปตวย ก๋านปฏิบัติธรรม บ่ใจ้ว่า โอ้ ไปนั่งเดินจงกรมภาวนาตี้วัด วันค่ำคืนฮุ่ง วัดนี้แล้วก็ไปวัดนั้น วัดนั้นแล้วก็ไปวัดนี้ ไปจ๋นหาตี้สุดบ่ได้ เพราะฉะนั้น ก๋านปฏิบัติธรรมอยู่ตี้ไหนก็ได้ ญาติโยม เมื่อเฮาฮู้แนวตางของก๋านประพฤติปฏิบัติธรรม เมื่อทำใจ๋หื้อสงบยิ่ง มีสมาธิ มีความตั้งมั่นแล้ว เฮาก็อยู่ตี้บ้านตี้จอง เคหสถานบ้านจ้อง สถานตี้ทำก๋านทำงาน เป๋นสวนเป๋นป่า เป๋นก๋างต้งก๋างนา เลี้ยงหมูเลี้ยงไก่เลี้ยงป๋า ทำก๋านเกษตร ก๋านทำก๋านอย่างเพาะปลูก แต่ก๋านทำงานทุกอย่างเนี่ย ญาติโยม มันจะต้องมีความสมหวังและสิ้นหวังนะ สมหวังและสิ้นหวัง ก๋านสมหวังนั้นก็ดีอกดีใจ๋ แต่สิ้นหวังวันใดอะ สิ้นหวังวันใดมันหมดคราว มันหมดเวลา มันหมดของก๋านทำก๋านปลูกฝังแล้วก็ต้องปลงใจ๋ ญาติโยม จะหื้อมันเหมือนเก่าเหมือนเดิมมันตึงบ่ได้ แม้แต่ชีวิตของเฮาและต้านตังหลายก็เหมือนกั๋น เฮาจะหื้อมันอยู่อย่างเก่าอย่างเดิม บ่หื้อมันเจ็บ มันเป๋น มันไข้ มันป่วย มันบ่ได้ ญาติโยม มันต้องเปลี่ยนแปลงไปต๋ามกาลเวลา คนเฮาต้องเปลี่ยนแปลงนะ ญาติโยม จะบ่หื้อมันเหมือนเก่าเหมือนเดิม แต่ว่าในช่วงตี้เฮายังมีก๋ำลัง ในช่วงเฮามีสติมีปัญญา ก็ต้องพิจารณาตั๋วเองตั๋วเก่า เถิงสภาพสิ่งแวดล้อม อันไหนตี้ทำได้ก็ทำไป อันไหนตี้มันทำบ่ได้ มันกึ๊ดเกินตั๋ว จะไปเยียะ จะไปกึ๊ด ญาติโยม มันฟุ้งซ่าน มันฟุ้งซ่าน ฟุ้งซ่านรำคาญจิตใจ๋ เอาเข้าเข้าจะเป๋นแบดเป๋นบ้าไปละ นี่สำคัญนะ ญาติโยมนะ คือดูแลตั๋วเก่า แล้วก็ดูแลครอบครัว ก้มดูตั๋วเองตั๋วเก่า อะหยังตี้มันเกินกว่าตั๋วเก่าไป เฮาก็ยับยั้งชั่งใจ๋ พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 พระชนกาธิเบศร พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระบาทสมเด็จพระเจ้าอยู่หัว ภูมิพลอดุลยเดช ก่อนตี้ต้านจะเถิงสวรรคตนะ ต้านได้เตือนนักเตือนหนาบอกกล่าวหื้อ พสกนิกรปวงชนชาวไทย หื้ออยู่ด้วยความปอใจ๋ อยู่ด้วยความสันโดษ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี นั่นคือลักษณะของความปอดีปอดี ความปอดีนี่ตางพระพุทธศาสนาต้านเรียกว่าตางสายก๋าง ญาติโยม ตางสายก๋างเนี่ย อย่างหื้อมันปอดิบปอดี อย่าไปหื้อมันน้อยเกินไป อย่าไปหื้อมันนักเกินไป อย่างเช่นว่าเฮารับประทานอาหาร กิ๋นข้าวก็เหมือนกั๋นนะ กิ๋นข้าวก็เหมือนกั๋น อย่าไปฉันน้อย อย่าไปกิ๋นน้อย ญาติโยม กิ๋นน้อยฉันน้อย เดี๋ยวท้องมันหิว ท้องมันหิว มันบ่มีตี้ย่อยอาหาร มันก็ไปย่อยกระเพาะตั๋วเอง กระเพาะเป๋นแผลนะ เป๋นโรคกระเพาะอาหาร และจะไปฉันนักเกินกว่าประมาณ เกินกว่าประมาณต้องใซ้ ญาติโยม กิ๋นข้าว กิ๋นอาหาร กิ๋นน้ำนะ กิ๋นน้ำธรรมดาบ่เตื้อ ไปกิ๋นน้ำแดง ไปกิ๋นน้ำสีเนี่ย ไปกิ๋นน้ำแดงน้ำสีตี้มีแอลกอฮอล์เข้ามาผสมเด้อ ไปใหญ่ละญาติโยมนะ เพราะฉะนั้นต้องยับยั้งชั่งใจ๋อยู่ตี้ความปอประมาณ ประมาณในก๋านกิ๋น ก๋านดำเนินชีวิต ญาติโยมมีจิตจะไปขวายคนอื่น จะไปอิจฉาคนอื่น หื้อก้มดูตั๋วเองตั๋วเก่า สิ่งตี้เฮาทำได้เนี่ย คือความภูมิใจ๋นะ ความภูมิใจ๋ และก็ก้มดูเรือนร่าง ร่างก๋ายตั๋วเองตั๋วเก่านะ อย่าไปเห่อเหิมเกินก๋ำลัง อย่าไปเสริมไปแต่งไปตัด ทำศัลยกรรมนั่นศัลยกรรมนี่ ไปแป๋งจมูก ไปแป๋งปาก ไปเอามีดไปกรีดต๋าหื้อมันเป๋นสองจั้นสามจั้น ญาติโยม บ่จ๋ำเป๋นจะต้องเถิงขนาดนั้นน่ะ คือมองดูตั๋วเก่า สภาพตี้มันเป๋นธรรมชาติ ตี้ป้อแม่หื้อมา จะไปกวนไปคุยมัน ร่างก๋ายเนี่ยนะ เยียะอย่างใด ทำอย่างใด ตี้จะหื้อร่างก๋ายจิตใจ๋เฮาอยู่ยั่งยืนนานนะ อย่าไปใจ๊มันล้ำไป อย่าไปใจ๊มันลำบาก เนี่ย ญาติโยมฮู้จักประมาณ ประมาณในก๋านกิ๋น ก๋านดำเนินชีวิต ก๋านอยู่พักพาอาศัย ฮู้จักประมาณในก๋านบริโภคปัจจัย ปัจจัยก็คือปัจจัยสี่ ญาติโยม ปัจจัยสี่ ปัจจัยตี้นึ่ง อาหาร ปัจจัยตี้นึ่งนี่เอาเครื่องนุ่งห่มก่อนเนาะ เครื่องนุ่งห่ม ตี้เฮาใจ๊นุ่งใจ๊ห่มใจ๊ตึงปฏิวันเนี่ย ญาติโยมตึงวันเนี่ย เฮาจะนุ่งอย่างใด ชุดอย่างใดเข้ากับสังคม เข้ากับวัดกับวา เข้ากับชุมชนนั้นๆ นะ อย่างเช่นวันพระวันศีล เฮาก็ฮู้จักขนบธรรมเนียมประเพณีของปี้น้องญาติโยมชาวพุทธ ว่าวันศีลวันนี้ขอหื้อนุ่งขาวห่มขาว ถึงแม้ว่าบ่ได้ปฏิบัติศีลอย่างเคร่งครัด มันจะเป๋นขาวตังนอกดำตังในเหมือนกับกะลาเปาก็จ้างมัน แต่ว่าขอหื้อเป๋นสัญลักษณ์ว่าวันนี้วันศีล นุ่งขาวห่มขาว อาจจะอยู่ตี้บ้านก็ได้ ตี้สำนักงานก็ได้ หรือจะขับรถขับราไปนั่นไปนี่ เฮานุ่งขาวเนี่ย สัญลักษณ์ของความบริสุทธิ์นะ ไปวัดไปวา ใผก็บ่ได้ตำหนิติเตียนนะ ไปนุ่งขาวห่มขาวไปวัดไปวา นี่คือสัญลักษณ์ของเครื่องนุ่งห่ม ญาติโยม เฮาแก่เฮาเฒ่า เฮาแก่เฮาเฒ่า วัยชราจะไปนุ่งเหมือนกับวัยรุ่นหนุ่มสาว มันก็บ่ได้ ญาติโยมนะ เขาจะว่า โอ้ นั่นคนเฒ่าสลิดหำละ สลิด อุพริ อุพิ นั่งนุ่งเหมือนกับคนหนุ่มคนสาวนะ ญาติโยม อาตมาได้เกยไปประเทศศรีลังกานี่ ญาติโยม ไปสองครั้งศรีลังกานี่ ไปทัศนศึกษา ไปไหว้พระตี้ประเทศศรีลังกา โอ้ ประเทศเปิ้นเนี่ย เปิ้นนับถือพระพุทธศาสนาเถิง 90 กว่าเปอร์เซ็นต์ ถ้าไปวัดเนี่ย เปิ้นวันพระวันศีล เปิ้นจะนุ่งขาวหมดนะ นุ่งขาว ลูกเล็กเด็กแดงก็นุ่งขาว นุ่งกระโปรงผ้าเย้ย กระโปรงผ้าเย้ยก็คือกระโปรงปัดต๋าตี๋นบัวนะ ก่อนอังกฤษเข้าไปปกครองตี้ประเทศศรีลังกา ก็เอาขนบธรรมเนียมประเพณีก๋านนุ่งห่มไปใจ๊ แต่ว่าเปิ้นนุ่ง บ่นุ่งกางเกง นุ่งกระโปรงลวด นะ กระโปรงลวด ผ้าเย้ย นะ ประเทศศรีลังกา สิ่งตี้ประเทศศรีลังกา คนตี้จะไปวัดเปิ้นจะเตรียมไปสามอย่าง ญาติโยมนะ จ๋ำไว้เน่อ สามอย่างตี้เตรียมไปตี้วัด หนึ่ง ประทีปโคมไฟ สอง ทราย สาม น้ำ นี่ ประเทศศรีลังกานี่เตรียมไปวัด ประทีปโคมไฟนี่ ผางผะตีดนั่นน่ะ เออ ผางผะตีด เปิ้นบ่มีเตียน เปิ้นบ่ต๋ามเตียนน่ะ ต๋ามผางผะตีด เพราะผางผะตีดนี่มันปลอดภัย ญาติโยม ถ้าไส้มันหมด ขี้เตียนหมด ในผางผะตีดมันก็มอดไป บ่ก้นบ่ล้ม ถ้าเอาเตียนไปต๋ามนี่ก้นล้มไหม้เบินนะ อย่างเฮามีประสบก๋ารณ์เรื่องไฟไหม้ต่างๆ ส่วนมากก็เตียนมันล้ม มันก้น ตี้บ้านก็ดี ตี้บ้านก็ดี ก้นละลามไหม้ละ แต่ประเทศศรีลังกานี่เขาเอาผางผะตีดเน่อ อย่างตี้เฮาต๋ามกั๋นเมื่อเดือนยี่เนี่ย ตี้เถิงเดือนยี่เนี่ย ต๋ามผะตีด พอเตียนตี้เขาเอาไปหยดในผางผะตีดมันหมดไปหล่อหมดแล้ว มันก็ม้อยมอดไปนะ เปิ้นไปวัดศรีลังกานี่จะต๋ามตั้งแต่ประตู๋เข้าวัด ไปเถิงลานพระเจดีย์ ค่ำมา โอ้ แสงประทีป ญาติโยม นี่คือบูชาพระพุทธ พระธรรม พระสงฆ์ และติดต๋ามมาด้วยทราย นี่เขาเอาทรายไปหยัง ทรายนี่เปิ้นจะเอาไปถมเก๊าไม้สะหลี หรือต้นโพธิ์ เพราะว่าต้นโพธิ์นี่ประเทศศรีลังกาเขานับถือมาก วัดทุกวัดจะต้องมีต้นโพธิ์ ต้นไม้สะหลีนะ ต้นโพธิ์ ต้นไม้สะหลีเกี่ยวข้องกับพุทธประวัติ เกี่ยวข้องกับพระสัมมาสัมพุทธเจ้า นั่งประทับและก็ตรัสรู้ธรรม อย่างต้นพระศรีมหาโพธิ์ตี้พุทธคยาปัจจุบันตี้ประเทศอินเดียเนี่ย ญาติโยม ดูเหมือนจะเป๋นหน่อตี้สี่นะ หน่อตี้สี่ แต่ละหน่อละหน่อ แต่ละต้นก็ล้มไป 2,000 กว่าปี๋ละ บ่าเดี่ยวนี้เป๋นหน่อตี้สี่ เฮาไปพุทธคยาไปไหว้พระ ปื๊นต้นโพธิ์นี่ โอ้ คนเต็ม นั่งเต็มไปหมด นั่งภาวนา นั่งภาวนา นั่งไปสักกำ โอ้ ใบโพธิ์หล่นลงมาตกตังหน้า เออ ถือว่าเป๋นโจคเป๋นชัย เตวดาหื้อปอน เอาใบโพธิ์มาบูชา เออ อย่างนี้ก็มีนะ ญาติโยม ต้นโพธิ์นี่มีความสำคัญ บ้านเฮาเปิ้นบ่ตัดต้นโพธิ์กั๋น ถ้าปลูกต้นพระศรีมหาโพธิ์แล้วเปิ้นก็ทะนุถนอม แล้วก็บวชตวย เปิ้นก็บวชหื้อต้นพระศรีมหาโพธิ์ หื้อความร่มรื่น อย่างตี้วัดพระธาตุศรีมหาโพธิ์เนี่ย ตโปธาราม พระเจ้าหลวง ก็มีก๋านปลูกต้นโพธิ์นัก ญาติโยมนะ อาตมาก็เอาต้นโพธิ์จากอินเดียมาปลูกรอบพระเจ้าหลวง ปลูกใส่กระถาง กระถางนี้เปิ้นบ่ลงก้น ฮากมันบ่ไปไหน มาอยู่ตี้หั้นก็เป๋นต้นโพธิ์แคระ ต้นโพธิ์ตี้บ่ใหญ่เต้าใด เนี่ยว่าวัดพระธาตุศรีมหาโพธิ์ ตโปธารามก็เกี่ยวกับอยู่ในเขตตำบลโป่งน้ำร้อน เออ วัดพระธาตุศรีมหาโพธิ์ตโปธาราม วัดพระเจ้าหลวงเมืองฝาง อยู่ตี้ตำบลโป่งน้ำร้อน วันตี้ 8 นี่ญาติโยมเปิ้นจะทำบุญทอดกฐินสามัคคีนะ แล้วก็ทำบุญสลากพัด วันตี้ 8 วันพูกวันฮือเนี่ย วันนี้วันตี้ 5 วันตี้ 8 นี่ตรงกับวันพฤหัสบดี ญาติโยมไปร่วมกั๋นเน่อ ไปร่วมกั๋นทำบุญสุนตาน อย่างคุณกนกพิชชัยนา ร้านนานาพันธุ์นี่เปิ้นก็บริจาคเป๋นค่าไฟเป๋นประจ๋ำทุกเดือนทุกเดือน เปื้อบูชาพระเจ้าหลวง ตี้วัดพระธาตุศรีมหาโพธิ์ตโปธาราม เนี่ย ต้นโพธิ์เนี่ยเป๋นต้นสัญลักษณ์เกี่ยวกับพระพุทธเจ้า เปิ้นบ่กุบ่กุน และก็บ่ตัดบ่ฟันตี้ต้นไม้ใหญ่ๆ ต้นโพธิ์ต้นไม้ใหญ่ อย่างตี้เฮาเดินทางไปบ้านหนองตุ้ม บ้านหนองตุ้มจะมีต้นนึ่ง ตี้ปากตางเข้าหน้าวัดหนองตุ้มสระนิคมเนี่ย ใผบ่กล้าฟันนะญาติโยม กรมทางหลวงอะหยังบ่กล้าฟัน เพราะว่าเป๋นต้นศักดิ์สิทธิ์ เป๋นต้นตี้พระพุทธเจ้านั่ง ตรัสรู้ธรรม นี่ต้นโพธิ์ ตี้ประเทศศรีลังกา เขาไปวัดก็เอาทราย เอาทรายไปโตยไปถมต้นโพธิ์ และสิ่งสำคัญคือน้ำ น้ำนี่ไปรดต้นโพธิ์ ไปตรวจน้ำรดต้นโพธิ์ น้ำสร้างความชื่นเย็น บำรุงรากต้นโพธิ์หื้อเปล่งปลั่งออกผลิดอกออกใบ นี่ ประเทศศรีลังกา สิ่งสำคัญคือนุ่งขาวห่มขาว นี่ญาติโยม เถิงวันพระเมื่อใด วันพระวันศีลเมื่อใด ชุดขาวตี้เอาแอ้มไว้ในตู้น่ะ เอาออกมา มานุ่ง เฮาจะไปวัดก็ได้ บ่ไปวัดก็ได้ ใค่แนะมานุ่งในวันศีลวันพระ เมื่อเฮานุ่งแล้ว นุ่งขาวแล้ว จิตใจ๋เฮาก็จะขาว จะไหว้พระสวดมนต์ เดินจงกรม เดินไปเดินมา นั่งเก้าอี้เจริญสมาธิ บนบ้านเฮาน่ะ เอาบ้านเป๋นวัด นี่ญาติโยมเอาบ้านเป๋นวัด อันนี้ฝากไว้หื้อแก่ศรัทธาญาติโยมท่านสาธุชนตังหลาย ได้ประพฤติปฏิบัติกั๋น ตะวานี้เป๋นวัน 4 เดือน วันตี้ 4 วันเสาร์ ญาติโยม วัดพระบาทอุดมน้ำบ่อสาวา ก็ได้มีก๋านทำบุญทอดกฐินสามัคคี กฐินสามัคคีนั้นก็ส่วนมากจะเป๋นลูกหลานของเจ้าน้อยมหาวงศ์ หรือเจ้าน้อยบุญธาวงศา ลูกหลานบ่ว่าอยู่ต่างประเทศ ในประเทศ ต่างจังหวัด ได้มาเกาะกลุ่มรุมราร่วมกั๋นทำบุญทอดกฐินสามัคคี ส่วนมากจะเป๋นนามกุลแสงจันทร์ นามสกุลบุญธาวงศา โดยก๋านนำของอาจ๋ารย์ลินดา แสงจันทร์ บุญธาวงศา ก็วันตี้ 3 เฮาก็ได้แห่แหนแต๋นแต๊กั๋นมา ปู๊ดโต้ เป๋นอลึกอึกหนา ญาติโยม เปิ้นได้เอาจ๊างมานำ เอาจ๊างแต๊น่ะ จ๊างแต๊มานำ จ๊างนี่จากปุ้น ปางจ๊างแม่ตะหมาน เป๋นจ๊างหลวง เป๋นจ๊างฉลาด ญาติโยม จ๊างหลวงจักฉลาด แล้วก็ทีแรกก็ควาญจ๊างก็ลืมแหย่ง ลืมแหย่ง เจ้าภาพก็ว่า โอ้ เอาแหย่งมาใส่ จะเอาพระพุทธรูป เอาเครื่องบริขารกฐินใส่ จ๋ำเป๋นต้องสั่งเอาแหย่งมาแหม มาใส่หลังจ๊าง แล้วก็เอาพระพุทธรูปขึ้นหลังจ๊าง ประดับประดาตกแต่งนุ่งเครื่องทรง จ๊าง ลืมจื้อไปละเนาะ ลืมจื้อไปละ จ๊าง เปิ้นนำขบวนแห่มา และพร้อมด้วยคณะจ๊างฟ้อนทุกตำบล แปดตำบลนะ ญาติโยมมาฟ้อนมาลำ แล้วก็จ๊างฟ้อนอื่นๆ จ๊างฟ้อนปี้น้องชนเผ่าดาราอั้ง ปะหล่อง ปี้น้องไทยใหญ่ ปี้น้องไทยใหญ่ก็มาฟ้อนมารำกั๋นอย่างสนุกสนาน แล้วก็ตอนค่ำตอนเย็นก็มาเถิงตี้ลานอนุสาวรีย์ ก็มายั้งมาจอด จ๊างก็มาเถิงตี้หั้น จ๊างนี่มันหลวก ญาติโยม ควาญจ๊างบอกว่า หลวงพ่อ จ๊างนี่มันกิ๋นสตางค์นะ จ๊างนี่มันกิ๋นสตางค์ บ่ใจ้กิ๋นสตางค์ เอาสตางค์ใบ 20 ใบ 100 อย่างหื้อมันน่ะ มันเอางวงมาหยิบเอา หยิบเอาแล้วก็ควาญจ๊างอยู่บนจ๊างน่ะ เอามือสัญลักษณ์ตบหัวมัน โห เอาสตางค์ตี้หยิบ เอาสตางค์ตี้งวงน่ะ ส่งหื้อควาญจ๊างว่า โปดโต้ โอ้ ได้นักได้หลายเน่อ นอกจากเป๋นค่าตั๋วแล้ว ค่าตั๋วจ๊างนี่ 20,000 นะ ญาติโยมเปิ้นมานะ เปิ้นใส่รถหกล้อมา 20,000 แล้วก็รายได้พิเศษ ทุกท่านทุกคน ปี้น้องลูกเล็กเด็กแดงจาวเมืองฝาง บ่เกยหันจ๊างก็ลิ่งลู่กั๋นไป ซื้ออาหารจ๊าง เป๋นอ้อย เป๋นกล้วย เป๋นหยังหื้อ บ่มีหื้อ เอาสตางค์หื้อ สตางค์หื้อ มันเอางวงมากอดเอา ปุ้น ส่งหื้อควาญไปปุ้น ควาญมันบอกว่า ควาญก็บอกว่า จะไปซื้ออาหารหื้อมันว่า อินดู จ๊างนี่เป๋นสัญลักษณ์ของล้านนา ของประเทศไทย ของสยาม แต่ก่อนธงเฮาเนี่ย ธงสยามเฮาเนี่ยเป๋นรูปจ๊างนะ ญาติโยม จ๊างนี่เป๋นจ๊างมงคล เป๋นมงคล เพราะฉะนั้นจ๊างเป๋นสัตว์ใหญ่ เป๋นสัตว์แสนรู้ เป๋นสัตว์แสนรู้ จ๊างคู่กับพระมหากษัตริย์ในสมัยกรุงศรีอยุธยา พระนเรศวรขึ้นขี่คอจ๊าง ท้าจนจ๊างกับพระเจ้ามหาอุปราชา ซึ่งคล้ายเป๋นปี้เป๋นน้องกั๋นนะ ว่าเฮามาทำยุทธหัตถี ยุทธหัตถีกั๋นเต๊อะ เพื่อจะได้เป๋นเกียรติประวัติของอนุชนรุ่นหลัง ก็เซยจ๊าง จ๊างเขาจนกั๋น จ๊างมหาอุปราชาเนี่ย จ๊างมหาอุปราชาได้ที ได้ทีแล้วเอางาเขาก๊ำ ก๊ำคอจ๊างของพระนเรศวร จื้อจ๊างมันมีเน่อ อาตมาก็จ๋ำบ่ได้ จ๊างพระนเรศวรก็ถอย ถอย ถอยไป ถอยไปจ๋นไปเอาตี๋นข้างหลังน่ะ ไปก๊ำกับตออะ ก็ได้ทีมีแฮงขึ้นมา ปื๊ดขึ้นมา ปื๊ดขึ้นมา เข้าสู่ต๊องจ๊างของพระมหาอุปราชา เสียหลัก พระนเรศวรก็เอาพะง้าวอะ พะง้าว พะง้าวคือดาบยาวนะ ตังป๋ายมันเป๋นดาบ ตัดคอพระนเรศวรสวาย เสวยแล่งเลย ตัดคอขาดลูกคอจ๊าง เนี่ยกระทำยุทธหัตถีจึงมีมาในสมัยพระนเรศวร เป๋นจ๊างศึก เพราะฉะนั้นจ๊างเปิ้นมาเหยียบวัดเหยียบวาเหยียบเมืองฝาง เป๋นสิริมงคลแก่ปี้น้องจาวเมืองฝางเฮาเน่อ แต่ก่อนนี่เฮาเป๋นละอ่อนนี่ก็เปิ้นมีอยู่เลี้ยงจ๊าง ตวยก้นจ๊าง เขาว่าใค่ได้จ๊างก็เอาขี้มันไปเพาะว่ะ ขี้ไปเพาะจ๊าง ขี้ตี้ไหนก็เก็บ เก็บไป ผลปรากฏเป๋นนโยบายหื้อกอบขี้จ๊าง ไปเพาะมันบ่ออกอะ มีก้าเห็ด ญาติโยมนะ อันนี้จ๊างมงคลตี้ได้นำมาแห่ต้นกฐิน สร้างความรื่นเริงบันเทิง สร้างความปารมีหื้อเกิดขึ้นกับหมู่เฮาและต้านตังหลาย ปี้น้องจาวเมืองฝาง ต้องขอขอบคุณกับลูกหลาน เจ้าน้อยมหาวงศ์ บุญทาวงศา นามสกุลแสงจันทร์ บุญทาวงศา ณ เชียงใหม่ ร่วมด้วยช่วยกั๋นประพฤติปฏิบัติ แห่องค์กฐินสามัคคีวันตี้ 3 ตะวานี้ก็มีก๋านตอดสามัคคี ตอดกฐินสามัคคีสำเร็จเสร็จสิ้นไปเรียบร้อย ตังหมดปัจจัยได้ 605761 ญาติโยมนะ 607,671 บาท 705,761 บาท โมทนาสาธุเนาะ ก็เอามาใจ๊จ่ายเป๋นก๋านบูรณะปฏิสังขรณ์ ใจ๊จ่ายค่าวัสดุก่อสร้าง ตี้เฮาได้พัฒนาแป๋งยังวิหารพระเจ้าระแข่ง ใผมาฮู้มาหันก็ชื่นชม โอ้ แป๋งได้เวย เสร็จเรียบร้อย นี่ญาติโยมนะ โมทนาสาธุ แต่ยังเป๋นหนี้เป๋นสินร้านก๊าเปิ้น ก็จะต้องเอาปัจจัยตี้ได้จากก๋านทอดกฐินเนี่ย เอาไปใจ๊หนี้ใจ๊สินเป๋นค่าวัสดุก่อสร้าง แล้วก็เฮาก็จะได้ใจ๊ประโยชน์ในก๋านกึ๊ดก๋านสร้างพัฒนาวัดวาอาราม ก๋านกุ่งรุ่งเรือง ประพฤติปฏิบัติธรรมกั๋นต่อไป เพราะฉะนั้นวันตี้ 5 ตะวา วันตี้ 4 ตะวาก็มีก๋านทำบุญทอดกฐิน อนุโมทนาสาธุกับทุกภาคส่วน ทั้งอำเภอ ทั้งส่วนราชการ ส่วนท้องถิ่น แล้วก็ป้อกำนันผู้ใหญ่บ้านหลายหมู่บ้านก็ได้ฝากซองมาทำบุญ โมทนาสาธุมา ณ โอกาสนี้ตวย และพร้อมกั๋นนี้ก็ตังขนส่งจังหวัดเชียงใหม่สาขาฝาง นี่เปิ้นก็มาเป๋นคณะคณา อดีตต้านขนส่งคือคุณชาญชัย กิลาแปง เปิ้นก็ได้นำแม่จันสม กิลาแปง มาร่วมทำบุญตวย ขอบคุณกับคุณปราณี ปัญโญ คหบดี คนเมืองฝางเฮาก็มาร่วมทำบุญตวย คุณปราณี นาคเกษม คุณแดง แสงจันทร์ บุญทาวงศา ครอบครัวทุกท่านเน่อ ขอได้มีความสุขกั๋นจุผู้จุคน วันนี้วันตี้ 5 วันตี้ 5 นี่ก็จะมีสลาก สลากพัดวัดเทพอำนวยนะ วัดเทพอำนวย หลวงพ่อก็จะไปใก้ๆ เพล แล้วก็ไปตี้วัดเทพอำนวย วันพรุ่งนี้เป๋นวันพระวันศีลเน่อ เป๋นวันแรม 8 ค่ำ เดือนเกียงเหนือแรม 8 ค่ำ แล้วจะไปลืม วันตี้ 8 นี่เฮาจะไปทำบุญ ทำบุญ ตี้วัดพระเจ้าตนหลวง ทำบุญทอดกฐินสามัคคี แล้วก็ทำบุญต้นสลากพัด ใผจะฮับเป๋นต้นโจกต้นธรรมดาก็เชิญชวนติดต่อตี้ต้านเจริญ ตี้วัดพระธาตุศรีมหาโพธิ์ได้ วันตี้ 9 นี่หลวงพ่อก็จะเดินทางไปทอดกฐิน ณ ตี้ประเทศเยอรมัน ประเทศยุโรปนะ กลับมาเถิงบ้านเฮานี่ปุ้นน่ะ วันตี้ 29 นะ ญาติโยมนะ นี่ก็แจ้งก๋ำหนดก๋านงาน ในช่วงตี้บ่ได้อยู่ตี้สถานี เฮาก็จะมีต๋นอื่นต๋นหยังมาจัดมาแทน หรือฟังเทปหลวงป้อ หรือฟังเทปต๋นนั้นต๋นนี้ ก็บ่ได้หยุดยั้ง บ่ได้ปิดสถานีแต่ประก๋านใด นี่ก็แจ้งญาติโยมต้านสาธุชนตังหลายได้ฮับทราบมา ณ โอกาสนี้ สุดท้ายก็ขออำนวยอวยใจ๋หื้อทุกท่าน ได้ฮับสิ่งตี้ดีๆ มีสาระ มีคุณธรรม ทำต๋นหื้อเป๋นประโยชน์ต๋นประโยชน์ต้าน จ้วยทำ ธงชาติและเพลงชาติไทย